안녕하세요. 송가네TV입니다. 네, 제가 며칠 전에 이제 벽난로 장작을 봄에 미리 구입하시면 가격도 할인을 해드리고 배송비도 할인해 드린다는 영상을 올렸습니다. 제가 그 영상에서요, 쪼갯목이나 절단목을 1루베당 16만원에 판매를 하고요. 또 배송비도 5만원을 할인을 해 드린다고 말씀을 드렸는데요. 이제 그렇게 장작을 봄에 저렴하게 미리 구입을 하셔서 바람이 잘 통하는 곳에 보관을 하시면 가을이나 겨울에 이제 제대로 건조가 되지 않은 장작을 비싸게 구입하시는 것보다 훨씬 좋다고 말씀을 드렸는데요. 아마도 그 영상을 보신 분들 중에 대부분은 어떻게 보관을 해야 장작이 잘 건조가 되는지 그 부분이 아마 궁금하신 분들이 많으실 거예요. 그래서 오늘은요, 장작을 잘 건조시킬 수 있는 방법을 알려드리고요. 또 저렴하게 또 쉽게 장작 거치대를 만드는 방법도 알려드릴 거니까요. 오늘 영상도 끝까지 집중해 주시기 바랍니다. 우선 장작을 보관하는 위치는요, 당연히 잘 알고 계시겠지만 햇볕이 잘 들고요, 또 바람이 잘 통하는 곳에 보관하는 것이 좋습니다. 만약에 이제 여건상 햇볕이 잘 드는 곳을 찾기가 어렵다면 최소한 바람이라도 잘 통하고 습하지 않은 곳이 좋습니다. 대부분 고객분들께서 이제 장작이 비를 맞으면 안 된다고 생각을 하셔가지고 지하실이나 아니면은 이렇게 꽉 막힌 창고 같은 곳에 보관을 하시는 경우가 많은데요. 물론 이게 비는 안 맞을 수 있으면 맞지 않는 게 가장 좋습니다. 그런데 윗부분이 완전히 개방이 돼서 장작이 흠뻑 젖을 정도가 아니면 옆면에 이렇게 비가 살짝 들이치는 정도는 장작을 건조하는데 크게 문제가 되지 않습니다. 오히려 이 장작의 절단면에 이게 비에 젖었다가 햇볕에 마르게 되면 그 과정에서 이제 조직이 파괴되면서 오히려 장작 건조에 더 유리한 측면도 있습니다. 그래서 햇볕이 들지 않고 바람도 통하지 않는 지하실이나 창고 이런 장소보다는 비를 조금 맞더라도 해가 잘 들고 바람이 잘 통하는 마당 같은 장소가 훨씬 더 좋습니다. 자, 이렇게 장작을 보시면은요, 양쪽 끝에 톱으로 자른 그 절단면이 있고요. 또 옆부분에는 도끼로 이렇게 쪼개진 면이 있습니다. 그런데 장작의 건조는요, 주로 이 장작의 양쪽 끝에 절단면을 통해서 건조가 이루어집니다. 그래서 장작을 쌓을 때 이 장작의 절단면이 이 외기에 노출되도록 쌓는 게 좋습니다. 그래서 지금 보시는 것처럼 장작을 3줄 이상 붙여서 이렇게 쌓게 되면 맨 앞쪽하고 맨 뒤쪽에 이제 절단면이 밖으로 노출된 부분은 건조가 잘 진행이 되지만 이 가운데에 있는 장작은 양쪽 절단면이 다 막혀 있어서 바람이 잘 통하지 않기 때문에 상대적으로 건조가 느리게 진행이 됩니다. 그래서 가급적이면 한 줄 아니면 최소한 2줄 정도까지만 붙여서 쌓는 것이 좋습니다. 그리고 이제 장작을 마당 같은 이제 외부에 적재를 하게 되면 이 바닥에서 습기가 올라오게 됩니다. 그래서 바닥에서 일정한 높이 이상 띄워서 적재를 하시는 것이 좋습니다. 자, 이렇게 이제 오늘 알려드린 대로 햇볕이 잘 들고 바람이 잘 통하는 곳에 또 바닥에서 일정 높이를 띄워서 한 줄이나 아니면 2줄로 장작을 쌓아서 보관을 하려면 이제 장작 거치대가 없으면 거의 불가능하다고 볼 수 있습니다. 그래서 마당에 장작 거치대를 만들려고 하면 각파이프 같은 자재를 구입을 해서 용접을 해서 만들면 비용이 상당히 많이 들어갑니다. 그래서 오늘은 제가 이 부분도 되게 저렴한 비용으로 비교적 쉽게 만들 수 있는 방법을 알려드리도록 하겠습니다.
자, 우선 이 방법은요, 제가 직접 생각해낸 방법은 아니고요. 저도 이제 검색을 하다 보니까 외국에서 이렇게 사용하는 것을 보고 이제 제가 직접 자재를 구입을 해가지고 한번 만들어 봤습니다. 지금 보시는 것처럼 시멘트 블록하고 방부목 각재를 사용을 해서 가로가 3.6m, 높이 1.8m 정도 되는 장작 거치대를 만들었는데요. 이 장작 거치대를 만드는데 들어간 자재 비용은요, 6인치 시멘트 블록이 한 개에 3,520원입니다. 그래서 3개를 구입을 해서 1,560원이 들었고요. 그 다음에 이제 2x4 방부목 각재는 한 개에 9,000원입니다. 그래서 8개를 구입을 해서 72,000원이 들었습니다. 이제 이거 외에 나사못 같은 뭐 잡자재가 이제 추가적으로 필요하긴 한데, 어쨌거나 현재까지 82,560원 정도가 들어갔고요. 나중에 이제 위쪽에 비가림 시설을 추가를 하더라도 뭐 10만원 정도면 지금 보시는 것 같은 장작 거치대를 만들 수 있습니다. 이 장작 거치대를 만드는 방법은 상당히 간단합니다. 이 시멘트 블록의 구멍에 2x4 각재를 2개씩 세워서 기둥을 만들고요. 그 사이에 2x4 각재 2개를 가로로 얹어서 그 위에 장작을 쌓는 방식입니다. 장작을 쌓는 거치대 부분은요, 2x4 각재를 자르지 않고 3.6m 길이 그대로 사용을 했고요. 시멘트 블록에 꽂아서 기둥으로 사용하는 부분은 2x4 각재의 가운데 부분을 한번 잘라서 1.8m 길이로 사용을 했습니다. 장작 거치대에 장작을 쌓으면은요, 이 장작의 하중에 의해서 시멘트 블록이 아래쪽으로 눌리면서 고정이 되고요. 시멘트 블록이 고정이 되기 때문에 이 시멘트 블록에 꽂혀 있는 양쪽 옆에 기둥도 넘어지지 않고 세워지는 방식입니다. 다만 이제 이 시멘트 블록의 구멍보다 2x4 각재의 크기가 살짝 더 큽니다. 그래서 구멍에 잘 들어가지를 않아요. 그래서 저는 이제 각도 절단기를 이용을 해서 시멘트 블록에 들어가는 부분을 아주 조금 잘라냈는데요. 각도 절단기가 없는 분들은 보시는 것처럼 뭐 그라인더에 사포를 이용을 해가지고 아주 조금씩만 갈아내셔도 구멍에다가 각재를 넣을 수가 있습니다. 이 2x4 각재 한 개의 길이가 3.6m인데요. 여기다가 이제 장작을 모두 다 쌓으면 이 각재가 하중을 받아가지고 뭐 휘어지거나 뭐 손상될 수도 있습니다. 그래서 중간에 시멘트 블록 한 개를 더 받쳐줬고요. 제가 그 본 외국 사이트에서는 위쪽에 비가림 시설 없이 그냥 이 상태로 장작을 쌓아서 사용하는 경우도 많았습니다. 그런 경우에는 장작 위에 뭐 방수포 같은 천막 같은 거를 덮어서 비를 맞지 않게 해주시면 될 것 같고요. 그렇게 만드시면 시멘트 블록 3개랑 2x4 각재 4개만 있으면 되기 때문에 총 비용이 46,000원, 그러니까 5만원도 안 되는 금액으로 훨씬 저렴해지고요. 또 만들기도 아주 쉽습니다. 그런데 이제 저는 이왕 만드는 김에 위쪽에 지붕처럼 이제 비가림 시설을 만들기 위해서 중간에 지지대도 세워주고요. 또 위쪽에 비가림 판넬을 설치하기 위한 구조물들을 더 만들어 줬습니다. 이렇게 장작 거치대를 간단하게 만들어 가지고요. 마당 한쪽, 이제 울타리 쪽에 이제 뒤쪽 벽에도 바람이 잘 통하도록 약간의 공간을 띄워서 자리를 잡고 장작을 이렇게 차곡차곡 쌓아 두시면 장작도 일단 잘 마르고요. 또 나름 멋스럽기도 해가지고 익스테리어 효과도 있을 것 같습니다. 제가 이번에 만든 장작 거치대는요, 가로가 3.6m, 높이가 1.8m 정도 되는데요. 장작을 쌓아 보니까 2루베에 조금 못되게 쌓을 수 있었습니다. 이 장작 거치대의 길이하고 높이는 원하시는 대로 이 각재를 잘라서 조절하면서 만들 수 있으니까요. 이렇게 만드실 분들은 참고하시면 좋을 것 같습니다. 네, 오늘은 장작이 이제 잘 건조되도록 보관하는 방법, 그리고 장작 거치대를 만드는 방법까지 알려드렸는데요.
제가 지난 영상에서도 알려드린 것처럼 봄에 좀 저렴하게 미리 장작을 구입을 하셔서 이렇게 잘 건조를 시키시면 뭐 나중에 가을에 어디서 어떻게 건조를 했는지 알 수도 없는 그런 장작을 비싸게 구입하시는 것보다는 훨씬 도움이 되실 것 같습니다. 저희 송간의 TV는요, 이제 여러분들께 좀 도움이 될 만한 내용을 알려드리기 위해서 열심히 노력하고 있습니다. 오늘 영상이 도움이 되셨다면 구독과 좋아요 버튼도 한 번씩 눌러주시고요. 또 영상을 보시고 궁금한 내용이 있으시면 댓글 남겨주시기 바랍니다. 네, 그러면 오늘 영상은 여기서 마치고요. 저는 다음에도 좋은 내용으로 찾아뵙겠습니다. 감사합니다.